같이 마피아 할 거예요. 앞으로 2명 더 받을게요. 오, 벌써 5명! 시작할게요. 오, 다른 게임도 많네요. 같이 하면 재밌겠다. 누구 또 마피아야? 오, 잘해봐요. 전 시민입니다. 오, 둘 중에 마피아 있는 것 같은데. 크롱님 누구 죽일까요? 우선 유니콘님도 죽일까요? 우선 첫날엔 자투할까요? 갑자기? 아, 그렇네. 우선 시간 없으니까 의심하는 102부터 투표할까요? 헐, 그럼 누가 마피아? 그럼님 이제 시은님 죽일까요?